天公的天頂啦。過一陽起就是天公的天頂，咱中人話叫做忉利天。Tavatimsa heaven，相比啊，啊，一暝一日相比，咱這邊100年。伊樣的歲數是天頂的年1000年，算起來咱這邊36 million 年，36 million years 的歲數。出世佇這紅光，這個天，這個天公的所在，叫做忉利天，是九日真正快樂。相比，這個王是就就是做王的所在，這個做王就是咱通仔啲叫天公，Sakka Devaraja。咱都明白，蝦米事件日伊來出世做天公？伊本是一個人來，有時按怎會出世做天公？所以咱知幾項了頭，做人的時，伊名做馬甲，伊名。第二項呢，伊逐個布施，伊欲頭頭一個布施。然後你看有的人啊，欲做啥物物件，欲頭頭一個，頭一個，頭一個，啊，伊布施頭一個，伊布施。第三項，伊若是布施，伊有禮貌真正高額。有的人布施，你看錯咯錯咯，啪啊，這樣。來，有的若是講布施，布施的地方，那也是啊，搞到兩兩兩，這個布施會身體無好，啊，你出世，你布施的發呢，啊，你出世無水有身體，啊，你不提供布施 with reverence and veneration，伊跪，伊禮貌，伊欲去食啊，伊會細緻細緻伊好。第四項，伊布施 rest house。伊起家己苦工，佮32個朋友，養33人起厝，予人住 free，起場予人吃穿 free。了伊做人啊，真有本事，若是無蝦米物件攏總伊願意做，較了會使講有的人啊，有的人成日講無嫌工課濟，所以出世做天公啊，1000項的工課伊會做。還是承擔伊拍算，這個拍算，那個拍算，這個拍算咧，是啊，伊真正，會使講感覺就對啦。了，有的人叫伊啊，叫伊時間八字，因為啥物事？伊有一個某，是阿蘇羅的啊小姐，阿蘇羅王的查某囝，伊記正久我捌講的故事。拋修流，了伊舊時做人的點聽，這個某舊時會曉做好，三個某會曉做好，三個某是達瑪，伊名一個名達瑪，一個名難達，一個名吉達。這三個看彼查埔人直直做好，伊人漸漸拄公司公司公司，伊的 husband 嘛予伊公司，伊使啊叫咧拄工，鬥跤手予我公司，鬥跤手予我公司。所以三個今日毋通出世佇天頂，像這個伊個表，日暝在佇房間念念做，未來出世做佛，就出世做佛了後，住佇印度喜馬拉雅山，印度大山，天公觀看，我的孫仔膽出世就觀看伊出世做佛，天公未來去牽繩啊，予伊今日住佇天頂，天天公欲渡人呢，伊就欲渡人家己。所以這邊咱欲明白，敢若是做毋對，一追求咱是咱的戒，practice 咱的戒，來你 precept 會救咱。若是講平時咱咱做少年的點聲，咱做毋對正是，顧咱的戒清氣清氣，真正快這物件。了，過一項啊，你人若是愛欲做天公，欸，修這個七個戒，因為啥物事？這馬個伊做人的點聲，伊做人的點聲，人是修五戒八戒，但是伊佛教的點聲無佛經通聽，這無佛經通聽，伊家己想，我來，伊家己發明這個七個戒，啊，這個發明這七個戒，伊對真正莊嚴莊嚴。按今日阿這個無啦講啊，就就若是講欲下願，欲出世做天公，顧這個七個戒，你若是顧莊嚴，無代表你會成功快快。但是你講較無用，趁出世佇頂個所在，頭一項要教你，Throughout my life I must support my parents。頭一屆講，在我活猶未死，我欲關顧我的父母，欲行孝我的父母。這個 very important，他那 modern 的人直直無了，他那無啥物人關顧父母，你看，攏人問看這邊幾若人知，早兩暝一个起風，爹佮囝起風了，啊，爹87歲了，毋知佮囝加講話，囝坐一頂 taxi，掠个爸爸下佇摩托卡，一包的牛龜啊，條個衫褲，丟落摩托卡，來佇 Kampung Baru，見咧爸爸佇街路邊，落佇街路邊，伊看對走了，今日這个老人有佇啊老本厝，予伊囝拍共跋倒邊種，啊，按呢老87歲，彼個父母食甲彼個狗呢，放佇街路邊，了這個物件誠好好看，他那個人無啥物聽孝父母，有時因話父母，因話了伊拍電話，淡薄受苦都無，拍電話轉去去睏覺睏著啦，拍電話帶翁某去食，父母佇大佇樓邊佇房間佇哭，按呢講出來，呵，父母，所以這個看行孝無，他那按呢世間，他那真正惡毒。所以頭一個戒欲關顧父母，行孝父母；第二個戒 respect elders of clan，愛序大阿伯。我會記我做囡仔的時，我會講一個講啊，有手手的叫阿伯，無手手叫阿叔。所以若是伊80歲無手手，我叫阿叔。啊，囡仔低個人啊，所以教我按呢落我看啦。了我會講就問啊，按怎這個按呢老人叫阿叔？阿公公無手手就叫阿叔咯。啊，咱若是少年家有手手阿伯，所以這古早人記，毋知我誠久記抑無記，我毋知啦。但是我是對，你講按呢我對按呢，respect 序大老人。And then 有當時白去巴看著老人，袂徛本袂搖來搖去，有時咱少年家坐阿伯你坐，這個是布施，這個家伙袂雜袂攏無人會搶咧，倒落去都有法，毋使鐳，你白起來阿伯坐，啊就個老阿阿姆你坐，真正好。第三項，伊家己發現了成功，because 無佛經，伊家己想。第三項，I must always use gentle words，我話袂使傷著人，逐人聽我話真正好愛聽。我愛聽啥物啊？伊話攏總 full of love，full of compassion，有愛有笑有吉善有歡喜心。啊，成日講話，啊，咱成日講話，就講媽媽，你毋使做這個物件，放我我做予你，我做予你，爸爸，這個不要緊啊，這個毋是來扛著我，扛著爸爸，你來，你去坐，你去坐。Very gentle, and then even 紅姐，my dear, can you do this for me？三話，my dear，就人啊幫我一扛啊，然後是無，按怎你就用做話，這個無 gentle 了。OK OK，我就係啦。Really wonderful, and then 你若是關做了、關事了、入佛了，你袂講錯老話了。所以 always use gentle words 到啲感情。第四項，abstainer of backbiting。所以咱參人有當時有的人愛講人講人講人，有時咱莫聽，但是咱參著無聽濟，本聽少，這聽少物件是講人臭的。這邊愛入，這邊愛出，這個就是講毋夠。有的人聽了愛抾起來，抾起來了，他等伊本過去下跤下手點咧點咧 enlarge 淡薄，enlarge 淡薄了，一直拖一直拖，所以這個物件叫西抓龍出，一聽著10字，伊下變15，所以這個物件毋所以 backbiting 伊無，伊若這個聽人學魯人，咱會聽好好，聽人佇咧罵人、嫌人，咱可以入這邊，可以出這邊，按呢咱 escape backbiting。第五項，charity with joy and liberality with open mind，伊若是布施真正大樣。有人布施是布施，布施無幾項，你知無我布施走走，你知無我一一月一幾兜我布施，講過，有人出咗，馬仔來看我名有無？頭條一看伊名頭先，self 哦，第一搞的布施，selfless，特別毋通係，你若 selfless 就本上濟啊，人做小坎坷，逐逐人係 anonymous anonymous anonymous，毋知係咩，毋知係咩，做小坎坷，啊，做伊做人的點啥是 charity with joy with liberal liberality，要第六項 truthful，伊無講騙話，一道都毋愛講騙話。有的囡仔驚就拍騙話，and then from there，這個行有了，這個是火有了講，all these things are fire，慢慢直直大，直直大，到到日大了的時，不掉啊，頭頭是 white lie，white lie 就是不要緊的 lie，未來真實的 lie，不，但是食頭路是 real lie，佢就較唔好了。要來改小辦了，要第七項，這個第七項，老人較注意，free from anger 一套，我要做事莫有生氣，但是伊知，到做人啊，你講你莫去生氣，有時人做著咱無加不有減起來，所以講啊，whenever anger arises, I must have the power to suppress it down quickly，因為 quickly 毋通講拖西尾，有的人小看事紅只咬落，小可的物件爾爾，因為無只了要高比下了上高，還是講啊，牛奶下了上濟上甜，啊，你伊喵喵喵，兩三日你莫共伊某講話，還是某本地個 something 洗一個衫，淡薄一點紅了，烏面共伊兩三禮拜。小可物件拖西尾，這個物件無好。再講無，若是講呢，settle it there and then and forget about it，這個就是講教。你聽講伊做人的點子伊知，有當時生地起起了較咩去落，落了無了是毋通毋通去想倒轉，哎，這個毋通去想倒轉會記這兩項。過了時毋通點鐘就起來想，啊過來時毋通去想。Don't harp on the past, don't anticipate the future。這個物件，若是會曉 practice 按呢，live in the here and the now。先去佇這邊過，先去這邊過，點意思就是講較濟 vipassana 禪。頭仔我做按呢，頭仔我聽經，我聽聽，但是對我 recollect recollect，我想到對，想到對，想到對，我來做。欸，當我伊講啊，這條想我平日佫用紙淡薄爾，這個真正嚇著我，我想我幾個來改，幾個幾個有時我起身地到我查埔人毋對，了有個查埔人來聽著，哎呀，我毋是有有當時啊，按呢剛逼意思對來，我接受到查某人，去知啊，就是講啊，外面的火我提入來內面厝，按怎我來按呢做？我拄卡死啊！外面的火毋通提來內面厝，內面的火毋通提去外面的厝。這外面火、內面的火就是無得教愛予平平平安。真正濟查某人有時內面無好勢，轉去外面去鬥，去外家去講，外邊外家看水這邊內家，了看來看去，啊，到你食人味了。你爸母看水你一個這邊，你本身較無好名聲啦，所以會使講啊，照顧他的家事，內面的火毋通惹出去外邊，了查埔人外面的火毋通惹入來內邊，且有當時蹛佇做生意激心，還是蹛佇 office 去去事佮人交咯，對來，這個物件是 office 的 office，這邊家庭我欲顧我的 family 予伊快樂。按怎無滿意，我 yes darling please get ready my life I'm very hungry 啦。講好聽，這物件，毋通講啊，食時面後面臭，因為啥物火袂了，這你是拖西的。過了過了，遐邊的遐邊，這邊這邊，這邊的無囝就無做你管，後尾是你來這邊後面吵。and then 苦的是就是是你家庭苦，所以這有當教這物件，咱就 practice 淡薄。要這道理先啊，啊小教遐人8點半了啊，我留 few minutes 看 few minutes 就 one hour。So 我我就就 next week next Thursday 我就聽聽較深，因為天頂分著你啊，因為他們就無趁做好，但是有三款人講有的做好，有的成一個了，成一個落來，伊聽太點聲爾，了有的老抓，成日佇讀咧，慢慢會做好。咁啦，我逐個講，但是做人，你去佇 night club，你查某骨頭你佇大你借錢，人做完了，我要借錢啊！但是 night club 袂借錢，because 啥？就欲見的物件佇對你佇做你，你若是目睭欲看，伊抹糖水你味著，你家己口袂喘氣啊！所以這物件，咱做人的點啥？This is the only chance，拼拼做好。你加拼，你加趁，無人會搶這個功德。就不咱講這有款的功德，火未燒，賊未搶，王未爭，and even 小官未失落，一時一時百百實在。所以有人要問啥物無？我是若是按呢欲問，是想要做這查某真正好。天公的第二年的天頂，這個攏總這個天頂，蹛佇咱頂面起來是六炎的天，這個六炎的天叫做欲界（sense plane）。啥物事咧叫做欲界？因為這個啊，這個天頂啊，佮咱做人，佮這個四個苦的所在，這個11炎，咱叫做欲界，因為啥物事有查埔，有查某，有欲火。較濟有人聽話，有時只翁講，阮有家有巴西埔的事，查某的事，這啥咱這世間都是相看。有當時因為 girlfriend 的事相拍，查查某因為個 boyfriend 的事加落相拍，欲火真正濟。所以頂禮拜我講啊個四大金剛，一邊一日一暝，咱這邊500年，按50年，了落來，較起過一炎，就是叫做天公大的天頂是第二炎天，第二炎天是咱的薩迦帝瓦拉遮，咱天，咱講是天公，伊人特別冊講啊，The world of the 33 gods，33神的尪公大的所在，按怎三十三神大？這個天公有時做人名，有時名做馬甲，伊佇做好的時，做路，而且起厝予人啊，咧草予人大煮，這個糜暗啥物予人食，雞喙焦蹛佇路佇行。32個朋友參加伊，若是驛路頭三十二個參伊33人，驛路頭規日做路，規日啊起厝，規日去學這，伊人日呢無做啥物，共家己直做好，所以咱這邊要明白，若是講學這做路，予人行是真正好。特別你看人較自私，有當時伊的門口阮伊早起莫予人過，這個莫予人過，shortcut 伊本嘛講是我的地，袂使。所以你看，這個自私是對決佮咱這個 Buddha 教的路，愛大量人 shortcut，人加減行淡薄，欲過咱的厝，予人行是真正好。especially 一般的老人，伊減行10步，伊垃圾較啊爽快。所以這啥物事天公啊？他這個人媽甲參做天公頂禮拜，我有講伊有家己發明七個界，然後我閣買刷落一個，他那我刷落是這個天，這天公大的天頂，其實有兩款的尪公，一款伊人的尪公的厝是蹛佇地， Bhumata Deva，Bhumata Deva 就是講伊伊伊蹛著有地，伊搭著地。像邊這個叫 Mount Sumeru，Mount Sumeru 啊是正正像一粒山呢。這個師父著燒的點聲，燒甲攏總變無半項空去暗去。了這個師父慢慢欲成欲有的時，欲入了的時，頭一過落大雨，落大雨了淹水甲了，淹了個水慢慢直直落，直直落，直直落，頭一個地出現，予看著地是這個天公蹛的天頂，所以真正濟尪公伊的厝蹛佇這有有動著地。閣一個款的尪公是叫做啊 Akasa Deva，Akasa Deva 是這個尪公的厝，因為伊的伊做太傅，伊的上古真正輕，伊的厝啥蹛佇空的所在，空的位，space。伊的厝真正媠，連山個了，攏總真正媠，特別伊的厝無看著伊蹛佇塗跤，伊蹛浮條佇 space 的位。所以這個兩款的尪公，Bhumata Deva、Akasa Deva、Akasa Deva 是蹛佇空空的。出世這個天頂啊，是真正十分的快樂。因為啥物事？這個一日一暝，遐邊天頂一日一暝，咱這邊100年了。佇這邊咱欲想看，逐過咱拜天公，正月初九，咱講天公生。若是有影講天公生日，不咧一日，你算看24點鐘是天公 celebrate 100過生日。因為遐邊一日一暝，咱這邊100年，咱做生日予伊100斗，伊一日一暝。So it is quite wrong。講欲咱欲相信講天公出世正月初九，這個正月初九啊，實在毋是尪，毋是講釋迦牟尼來遮出世，這個是對咱唐人的歷史咧風俗，因為古時福建 province 時伊有偌啊造反，造反了一陣的福建人走佇甘蔗壩。當初的甘蔗壩無像咱這邊甘蔗壩有當時啊，一支手會長深入去，了攏總無啥物共甘蔗葉，伊會一一輪一輪，了咧打的甘蔗葉，伊放了攏總下佇咧一彼個輪的旁內面。所以，佇造反的點聲，這一陣的人無路走去這甘蔗壩，去睏白白佇大殿點。了暗暝有影啦，這兵個攏總來來敲來掠，掠來掠去揣無，因為我看著甘蔗壩，伊人莫入甘蔗壩，因為這甘蔗葉是按來，所以規這個所在，這這人頭尾佇甘蔗壩會求著了歡喜，特別佇跪拜的時，像咱咱人按呢，若是講你危險的點聲，像講我會保庇啦，予人無看著我人。所以馬在有影無看的兵走，攏總兵走了，伊人就啊無天公有影真正好，了伊人點阮的日子來講做，咱來 celebrate 天公生。實在毋是天公生這個名，是講啊，這個紀念這個日子，伊人閃過這個危險。了你看人拜天公，就愛兩層甘蔗，因為啥物事兩層甘蔗欲北懸懸，因為伊人求著伊人命蹛佇這個甘蔗的跤，所以人跪落去，蹛佇這個甘蔗跤，會記這點會按呢樣。所以若是講咱來講正月初九啊，按天公的生日，咱較毋對。閣第二項，咱欲明白。閣一日我有蹛佇佛教時講啊，天公啊，才聽一條經了，伊趁著一果羅漢。咱咱欲明白，我是趁著一果羅漢，伊袂破這五戒。一個人若是聽趁著一果羅漢，伊知這個五戒了，伊袂做，伊袂做錯這個五項戒。頭一項戒伊無殺生了。所以你看，若是講咱拜天公用燒豬，嘛是用假神神禮，啊是較毋對。因為啥物事啊？天公毋愛這個物件了。因為伊人天公啊，大天頂聽人，我聽你聽，人較明白。伊人無食這個世間的物件，世間的物件，天佮天頂，天頂物件真正芳。所以火燒愈久，天，當仔四大金剛咧，頂彼時我袂記講咧，伊9 million 年，咱的世間的年年過9 million 年，彼個閣是第一代天頂，所以第二樣的天頂是天公大的是36 million 年，36 million years。所以人看，有的人啊，別個教講做好做好去 paradise，是有影 paradise 真正快樂的所在。但是36 million 年，不了講本是無永遠，到一日，這個就36 million 年了了，佢就拍落來出世。出世佇天頂，spontaneous，這邊也是人做好，這邊斷開爾，這邊浮浮起來。伊就是浮起來的時啊，伊蹛佇地浮起來，哦，家己一身浮起來。按呢你若是按怎老的尪公不好，還是伊辦咧出世，驚著查某差不多16歲媠，查埔20歲媠。伊本伊大甲35 million 年了，閣加1 million 年，伊欲死，伊本是無白頭毛，無目睭花，無喙齒綠，無面條，了無講藥膏，無咳嗽，無破病，毋使趁食，這個上帝好了啊，睏起來對這個六根的愛，目睭欲看媠媠，耳仔欲聽爽爽音樂music，共你攏總有，所以你消化來出世佇天頂啊，毋使趁食，無鐳，這個咱欲明白，真正濟人拜天公就欲天公金，啊，予一拜較濟，拜較濟。我知影誠久，我有一個朋友，伊毋罵，不管是愛初一十五愛燒金濟濟，燒金濟濟，伊講寄尪公燒。伊閣毋是講寄尪公，伊講寄予祖媽燒，反正死了，伊講阿三，你講予祖媽聽，這個是我的頭家娘寄的，反正我死了，我欲去領這個鐳。咱天頂無鐳啦，無開店，無蝦米。但欲出世天頂，聽了真正爽，真正愛，但欲袂通做好，所以佛講啊，這個31言天頂是苦，苦蝦米事？因為你出世佇天頂，像個女。早鐳錢錢去𨑨迌就好，開較久本是了。像講你若是你地仔實實，敢了是100箍的紙字，你蹛較久；若是地仔實實，攏總是1箍的紙字，你蹛較短命，了較快落來。落來閣著趁鐳，所以這個咱欲明白，天頂是無鐳，所以這個燒金燒蝦米，你人我莫講，我毋使去相信，你人家己去拍算想法，有影無啦？啊？伊人會食，會 food 真正油，真正 special。三擺伊人食了，毋使放屎，毋使放尿。咱若是食水上濟啊，較頂啊！我暗暝有時人我講經時人予我死我後，嗰啲甜暝我定定攏通飛，攏通當攏攏通。食了大放，但是食物件大放屎，食水大放尿，咱變無油。三三擺伊人的身軀無放尿的所在，無放屎的所在。但你較低的尪公有。較低的尪公，伊人有這個物件，伊人無放，但是伊人有這個 body 的這個 organ body 的物件，啊個有有佇這個物件，伊人較粗。但是伊人本是講天頂就欲做這嘛，比如餐廳再來看會使袂？丟水的無，洗啊啊倒洗的洗湯的無，甲了無按呢樣。所以看天頂的福無相，了仙女無 menses，無像啊，咱這邊哎喲，一日甲毋艱苦。所以你看出世，但是低的地方，低的地有，伊有這個物件，有垃圾淡薄，但是伊人無袂生囝，袂蝦米。了伊人若是生，噗出來了，這個伊若是講就是欲，是我的家庭，噗，這個仙仙女出世佇我的所在，若是講查某噗出世佇我的所在。所以這邊我講一條短短故事，予人聽，啊，按火燒，這邊欲看按翁公按怎死有的，有一個蹛佇天宮的天頂有一個翁公名做 Garland Wearer，伊踮愛穿花褲的，哦，伊伊有一千個仙女，哎，你人去按怎樣老熱去抾花，這仙女踮踮抾花，500個白去叢，500個蹛佇叢下下底，按呢去抾這花，了去教人這个花。教人你夾色，按怎夾這个花，像查某會曉穿花，誠媠啊，夾夾這個色，穿了專予查埔人來穿按呢。所以這个伊蹛去換，按呢去挽這个花，穿無好勢啊，噗！伊跋倒铰樓，這铰樓落去，上加咱的雪啦，snow，雪铰樓一懸，咱萬來久啊，你看直直揪，直直搖搖搖，無去了。所以天頂若是講死人，無像咱人有一個上龜來來只吼啊，你也包啊，這去了放下，咱就開出山就欲扛這个去抬，無欲去燒，也免無，噗，也無去了。也無去，伊落來出世，伊出世佇薩瓦蒂國，薩瓦蒂的位，拄好來出世佇薩瓦蒂佛經佇大興，伊一出世呢，伊會記講，哎呀，我蹛佇這个忉利天。但我頂三下阮，我的查埔人名 Garland Wearer 穿花褲的翁公，按呢爾爾，伊漸漸會記，16歲，伊來出世做人，十六歲伊交緣，這交緣咧，伊漸漸做好入面做好蹛佇啊蹛佇厝，伊查埔人差不多有錢，所以逐逐日伊布施，非常條有有經佇大興非常。水千個逐幾過啊！伊布施幾幾聲就和尚，布施了後，三擺伊入暝漸漸還願，還啥物願？後果做這个功德，快快會倒轉去去啊，倒轉去來查埔人蹛佇天頂。了逐三擺逐逐人看著伊，逐逐人講，伊伊做啥物功德是予查埔人的？伊名啥物？Husband Honorer。伊做啥物物件功德，伊是欲予伊查埔人，伊欲伊欲見伊查埔人。這人毋知，人想講伊做予這个這个做人的查埔人，做啥物物件伊好啊？逐一個查埔人的，一個查埔人的。所以三擺伊出名，布施就就欲布施啊，袂曉袂曉布施來問伊，伊教你按怎做。有的人我無拿伊無拿，按按這個逐逐日布施啊，我無拿你無拿你，所以伊做啥講入名就逐逐日伊工課是布施布施，蹛佇暗伊揉伊洗伊做，無遮久伊生幾若個後生，生幾若後生了後，較差不多老了，伊死，噗，天頂就變，按呢願成功，倒轉去個查埔人。三擺伊老了做阿媽了，伊死了，去去，伊查埔人，欸，昨暝規日下晡無看著你，頭底你走去佗落？來講，我失敗佇這邊，我去出世做人，啊，出世做人了啊，了咯，三擺我做阿媽轉來了，按呢快啊，人按怎樣？你問看，人啊，無想做好。because 啥物事啊？好多名啊，伊伊伊伊做遮好事，真正濟人無相信。伊講攏總較了無相信的真正濟，相信的真正少。所以這人講著青驚，哎呀，到底啊，𪜶人就是袂曉做好，漸漸老紙對這個六根的愛，你愛直愛愛，無想講愛脫離這个苦海，抑是欲倒轉欲來欲來去這出世的快樂翁公的所在。所以這个啊，你你知和尚你看，出世佇天頂，有一个翁捌問一个和尚，你講有天頂，我無相信，按怎啥物事啊？我的國家人有幾若个和尚，我有範圍人，你若是死了，應該。伊是印度和尚，毋是咱這个像這个佛的和尚，伊人印度教，所以講，我有煩惱這和尚啊，伊人實在是啊得道。我有煩惱講，若是死了，你若趁去天頂，你大王都轉來講，予我知，按怎樣天頂，了我來聽了，我會照顧你家庭。伊講你看我煩惱幾人，無一个倒轉來講予我聽。所以 Kassapa Kumara 講予這個王聽，伊比亞斯王啦，這個伊講，你朋友有影出世佇天頂，但伊出世是第二年100年。伊達到就出世佇天頂，伊看著哇，按呢媠按呢流出來，伊講我來去行幾幾條街來看，了我再來倒轉來去講予王聽。行來行去半日了，半日了啊，50年了。王伊倒轉來欲來揣你，欲來共你講話，你五十年你無佇了，所以咱就變白種去看，毋通講無看著無相信。就 spontaneous birth，spontaneous birth 啊，啥物物件也是出世，噗伊浮起來的，伊毋使講投胎佇腹肚的，逐過咱目睭，咱人的目睭看袂著。你看，我講餓鬼，伊人出世 spontaneous 的，噗浮起來的，看袂著。餓鬼阿蘇羅本是按呢，噗浮起來，哦地獄噗浮起來，所以看袂著。所以尪公本是噗浮起來，尪公也是 Brahma，伊是按呢樣，叫做 spontaneous birth，咱人的目睭看袂著。有一回一个，咱的這个啊佛的歌聲，一个名 Anuruddha，Anuruddha 有一個小妹，了有一日 Anuruddha 成四個羅漢了後，伊倒轉去伊個伊个國伊个國間，意思是欲去渡向邊國間的人。了國間的人聽著 Anuruddha 來，攏總出來接接 Anuruddha，但是伊个小妹無出來，所以問這人講，我小妹按怎無出來？伊講伊面啊，起可了一彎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 ，三擺伊真正怯死，伊眼母毋敢出來。所以伊哥講，漢將就叫伊出來，我做過按呢回路我來欲來渡伊，伊莫出來，叫伊來。所以來的時伊舉布崁伊面，流賰目睭，像啊咱這穆斯林的查某，咱看白白崁這个頭殼，崁這个喙佮鼻孔賰目睭爾。所以咧，伊過問啥物事，我非常孤氣，伊面甲了起一粒一粒欲像太鼓，但是毋是太鼓來，一環一環個了。所以古在是對因果來，因為啥物因果？有一時伊做王鳥的時，伊食醋佮閣一个查某做，係啊，啥物物件，予彼个查某起規身軀的面，甲了無好勢，所以趁來叫一個因果。所以講問，你知無？就是你做毋對，趁來你佇按呢去受苦。假如趁來有做好無？袂曉做，所以講講，你有啥物有爸爸有剩啥物物件予你？講有我的金器，我的金器會使10千箍。你閣欲收啥物？你也無交錢，你也是一人爾啊！你欲做啥物？所以伊國家賣彼個，就賣彼個，伊閣講起尪，所以這个查某起尪，這个起尪，這邊尪直直起，伊面直直骨直直好勢啦。所以起尪好勢了，起較好了是欲想講，咱跟人講謝土啥感謝呢，欲做一單啊，Buddha 來，Buddha 來就講伊伊前世的事，講這前世，咱後頭起尪無遮久爾，伊死了，就死了，伊去出世佇天公的天頂，伊啱啱去出世佇網裡面結界的位，三个三个尪公的結界啱啱佇佇東方，上擺三个尪公相搶，一个講我的，一个講我的，一个講我的，喏，三人佇講叫人話來變來鳥來啥物，尾來教路按怎做？天公的工課就欲去審，所以人三个佇揣天公，天公講按怎按怎樣去審看，有影對對佇東方真正艱苦講，所以尾來天公問，後來啦，我欲看你人的心啦，才問這个頭一個講，你看著這个仙女按怎樣？哎呀，我的心啊，滴滴叭叭，滴滴叭叭。了過一个你按怎樣？我的心啊，亂像海水的螺，毋知半項注意。問來問去，了天公牽高手，了天公講啊，我講予聽是是我的心啦。我若是看著這个這个仙女了，我若是無無趁伊做我的某啊，我欲做天公啊！啊，這三人講，我我哪這你毋通哦，你就做啊，凡在做天公啊，所以佇天啊，今日有佇天公。這个查某名難得，所以你看出世佇上女的，按呢按怎水啊對。咱人啊，有這个六个或者九个空，真正臭味物件出來。你人想想想看，啥物九个空，我毋愛講來，你人想看。伊啊話，哦，也使來味看芳哦，無可能也使芳過遐個無。我天空出來個片青，你看你就水个查某阮攏來看，有一日我看著一个查某阮真正水咯，他們萬一我看青一片青，個不長長了啦，哎呀，死啦！所以死個空了，無了，一喙，啊啦，你看彼喙啊，若是講咧，早早這個味有當時的人的味臭味啊，五個了啊，過啥物個？目睭，目屎有陣時啊，都是也是你目屎都味看，目那個目屎無啥物味啦啊，但你本是食垃圾的物件，人家過來你毋使講啦，你來啊，哎呀，真正臭味啊！所以這個九會空，翁講無這個，翁講無，啊你啥物說？伊人的福真正清氣，有的物件，有的翁講 live on joy 樂，所以咱要明白。No smell from outflow of the nine openings。哎，這人的樂啊，嗰是天講的天頂啊，伊個樂，聽甲這個 millionaire 佮這王家王孫佇佇佇快樂，袂老完，伊人的樂 special 的樂。Especially 有一個花園，伊人叫 Nanda Nandavana，Nandavana 是一個花園啊，伊個水啊，照佛經界來講啊。若是絕絕對不，有影有影欲知啥物是樂，去這個所在，人看了才會知。哎，這個所在，逐個翁公若是知講伊點聲到了，欲死了，伊人愛去這個所在。伊人意意思啥物？伊袂是啥快樂的地方。也說佇這邊，咱要明白，你看翁公本會曉九點聲欲離開世間，伊人欲歡喜的的的的 object。咱做人袂曉看破，入門若欲斷開點聲啊，想啊，老我囝，啊老我孫，啊老我某，死啊老人對人啊，大王啊，我結婚，哎喲，按呢啦，你想袂甘離開，苦，不，伊人你看欲斷開的點聲，伊人欲去這方面。這邊一條長因我一百啊叫一千斤，你看一個烏烏的人坐佇邊仔，佮一個查某佇規條，天公的無？天公的無？欲死啦！所以大佇咧範圍叫做 Nandavana，這 Nandavana，伊吐天公就講你點聲到了，他咩吐你袂啥物？所以你看天頂的人本會曉做按呢，欲斷開點聲，做人毋甘離開，要擔這個苦。咱我的人才來去吼叫，吼予伊看，欲講我有孝，毋對的咯。這條要緊要緊來講，特別我講真正濟，等我們講小濟這邊。咱天頂啊有一個講經堂，伊人本是像咱這邊世間有講經堂，像咱這邊啊有教會啊，有一個講經堂啊，你看沙拉越有講經堂，咱會買種偉人起的，這邊有一個講經堂，像天頂本有講經堂，伊叫 Sudhamma 好，按這 Sudhamma 好，逐個講經，一直講經哦。有當時是 Brahma 落來，有一個 Brahma 不管是愛去遐邊講經，啊，伊這個 Brahma 名 Sunakumara，了有當時天公本身講，有當時有的翁公本會曉講經，上較咱世間一般的在家人啥，本會曉講經，啥陳清源啥物，伊曉講經啊，是好，所以遐邊本是有有這翁公。有的平平大點邊，較會曉醫生伊講教做好。哎，翁公有三好款的翁公，這個翁公啥物啊？真正濟有的是外道教，有的毋是外道教，有的本是佛教的人，但是伊對佛，伊做好事，照對啊，戇戇對啊，人講好做好做。坐禪無，戒無，戒有啦，五戒有當時兩個兩戒半，按呢樣，一騙話有當時有騙，有當時無騙，所以無啥物定著。所以人出世啊，快樂，伊人對，逐逐日對這個快樂。困起欲聽音樂好好，目睭看媠媠仙女，有時隨看我仙女教我，後面到底有失失落無？欲對這個物件，這號款尪公，若是講咱有機會趁出世做尪公，較較拍算時間，因為啥物事？枵佇天頂無通做好，日暝恬恬，啥講流熱流熱，這個上甲一個人去𨑨迌就好砸砸一一百鐳，開到咧鐳了了，無一日天，這個物件驚，閣就拍落來做人。但是因為天頂，這快樂，這六根的快樂太媠太好，來出世做人，伊苦了。上個咱好額人，逐逐日食好，一日若是食著糜，因為講世間較亂，淡薄無定做造反的點聲，逐逐日無肉通買了，抑是無雞無魚通買了，了伊叫做食糜配豆漿，伊食著糜配豆漿，伊哭，哇！你歹命命了，我是每日愛食糜配豆漿，但是伊無想。造反的點聲有糜配豆漿，伊無想到有的人啊無通食的，所以就成歹了，所以成歹的人啊苦真正重。所以這號款的人講，這暝佇對這個六根的題目是真正濟，會使講1000個無定著九百九990個啊啥，剩無幾個是兩號款的尪公。兩款人講有一號款，伊人蹛佇世間漸漸做好，伊人有布施，伊人有顧伊人的戒，伊人有坐禪，特別無貪著半項無。伊有坐禪，徛伊 mind，伊的心無無亂走，較靜清清淨了。伊的 mind 無啥講跳上個 monkey 按呢，伊的 mind 較剛了。所以這款出世佇遐邊，伊人會曉 practice，會曉直直對。按真正濟人有的坐了啊，伊會看著 mind and matter，伊會看著攏總佮咱人是兩項爾，是這個心佮這個身軀，這個心是 mind，這個身軀是 matter，這兩項。伊若是直直觀，伊會看著這兩項是實在是無半項，是一個力爾，energy 爾，一個力，升華、升華、升華，像個火開崁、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 開崁。啊，伊若是會明白按呢後，伊出世遐邊，伊漸漸欲拼了，伊拼坐禪，蹛佇天頂哦，蹛佇做人的點聲，伊拼，伊無啥物會成功。但你去天頂拼，伊真正快成功。因為啥物事天頂較快成功？人的身軀一日欲食三頓，食三頓，食傷濫，伊腹肚食傷傷傷少，腹肚枵袂坐禪；食傷飽，伊會人熊，欲火熊，所以人的身軀。有一個欲火真正濟，因為若是食閣無 control，突時食，所以這個物件，人的身軀伊成 impediment，早伊艱苦成功。特別出世佇天頂，因為啥物事？天頂的人伊無啥物食這個粗的物，伊人食這個油，了有時伊人用樂，joy is the food，所以伊人的身軀較清氣，伊人坐禪較快點。第二項，咱做做人啊，就欲去趁食。有時你有人講叫我，你叫我坐禪，我若是一日坐禪5點鐘，了我毋使去做工。我暗暝坐禪五點鐘，明早我欲去做工，艱苦。所以天頂困起啊，毋使做工，所以逐逐人真正 mentally relax，所以天頂成功較真正濟。Buddha 逐個佇講經的點聲，尪講神較濟過人。特別人若是生的時，人 really 真正拼，心真正定，真正猛。所以頭我這邊我講了，閣一條短短的故事，人聽看，按怎有的人出世佇天頂，你去知啊？是這布施受戒濟善。所以這邊我講一條短短，查某干無管行的啊，按呢欲通去出世。佛教佛教有只有有佇世間的點聲，有一個僕干名名名叫做拄那，伊住佇哥沙拉國的點，住哥沙拉國的位。這個僕干囝叫做拄那，伊規个僕干啊是 Brahmanism 叫人教，伊人無相信佛教。咱伊聽講佛住佇隔壁，啊隔壁的僕干直直來。閣一下個僕干了，就欲過來我人咱的僕干，了欲過來咱的僕干就欲過一个江，所以伊人莫予佛來，就莫予佛來了，伊人按怎做？彼个啊江的位啊，這船啊，舢板仔攏總伊人逐逐隻頭尾起來，按呢啊佛到的時叫逐逐人毋使毋使出來，欲叫船啊，講人無佇，人無佇，人無佇。了彼个船佇起落的所在，伊人透烏去的枋，蹛佇彼个僕干的位，這這，伊人提這草冚起個了，所以無這無水通食。三擺這 rest house，伊人就佇做這个破，做予咧破，哦，按呢裡邊袂大，所以佛觀看這个僕干有福氣，伊欲去度。所以來佮和尚幾若百个和尚綴伊來，來到佮江邊，無趕這船，欲過江袂，特別負責用啊，用神通力，佮攏總的和尚過。特別佛猶未入這个僕干的時，這頭人攏總白甲變變啊！來到咱个僕干，袂使一人布施，討水都毋通予，袂使去，袂使予伊水，我只予伊水伊會大。伊人和尚有當時自己無食袂要緊，伊人會帶落去了，慘，別日伊傳經了，咱的 Brahmanism 無去。所以這佛就來過過了啊，啊，拄拄好一陣的查某，一陣的查某，伊人叫人眼人捌看這個目鏡，銅的目鏡繫佇頭殼，了去舀水去遮去遮舀，所以佛佮這徒弟。按呢佇佇行，了看著人佇食水，喙焦，這喙焦落去了啊，討無人欲予，無人欲予，有一个伊是 slave 來，古時印度真正歹命，這 slave 啊是叫做查某干，是人買了是我的家伙了，或者這个查某干若是教人啊，到有奴才會使教人。囝本是就做 slave 了，囝是毋是媽佮爹的主意，是頭家的主意，像頭家的物件，頭家欲提去賣，阮會使；頭家欲想講做我的 slave，阮會使。無神路，拖甲死無神路的。所以這个一個查某干看著佛，也看著佛了，伊一一紅的水蹛佇頭殼，所以欠邊猶未面猶啊佛猶未來時，面頂講袂使予這个會這叫 monks 水，所以這个查某干看著，伊知講頭家講袂使予水，伊想按怎？哼！若是頭家欲拍我死，拍予死去袂要緊，我毋是講做好命，日暝就做早起做到暗，了一鐳也無食，人食賰的才通食，若是食無賰，食無賰，看我就去禿頭去尾下面，半飽半無飽。所以講啊，做人毋值，袂要緊，我來布施，我這个水來倒，所以我去倒，予 Buddha，也 Buddha 知這个查某真正虔誠。心食食了洗跤，了後邊咧，伊倒予 Buddha 了，這牙個對紅，喙閣甜甜個，喂，看了閣來咯，伊閣倒予別个，別个，十擺攏總和尚幾百个會，伊付一紅水，了半紅了，萬來閣閣甜，半紅了閣甜。伊看了愈來咯，伊愈心愈熱，熱心，熱心按呢啊，啊這個轉去，頭家就聽著伊號咧，按呢這規陣的查某去投你，好一個啊，彼个洗去雨水，然後逐逐咧非常貪食。轉去的時，水閣甜甜，頭家按怎做？看著了拍。你查某囝不曉點聲，查某囝，我的查某囝是我的家伙，我拍死無事的，所以拍拍甲死，跤踢柴拍，隨隨死，會死無事的。敢若這邊攏去做按呢看，政府幫攏無煞，明仔載無做係 murder case，啊，但是佛教點聲查某囝就歹命，無因這點聲真正歹命，所以。死了無事，伊還閣是 committee 這個十二鄉那個黨的人大粒，無事，無事了。After that，有了去甲一木間洗了，after that 閣喙焦就轉咯，熱，因這爾熱的時，所以啊，有了叫阿難達去提水予我。阿難達講啊，彼个水啊袂食了，攏總人下隻草，隻牛的草，攏總甜甜含起來，無看著水。第二道，我講阿難達去提水，阿難達講無水嘛咯，攏總這個了下草。第三道，無得有影大喙焦，阿難達去提水啊。所以這個第三道提，伊去提時，伊井水攏總浮起來，就浮起來，這草攏總老浮起來，浮起來爾爾。水清氣清氣啊，阿難達養養予 Buddha 的，規个木間伊這個水上啊，fountain 安呢直直轉起來，淹甲規个甘榜，淹甲規个甘榜，拄好个甘榜啊，都無水，他那就出一個水落去，逐逐人看了過頭來咯，大家講袂使袂使接受 Buddha，逐逐個以後來，My Lord My Lord，真正 wonderful wonderful，看著 miracle，攏總跪落拜。拜了啊，逐逐個講，My Lord，明仔就攏來我人做 dana，逐逐個做 dana，做 dana 了，明明仔 Buddha 來，佇布施的點聲，就 Buddha 就來了後，拄好一個查某囝死了出世佇天宮的，一千個仙女做彼查某囝，伊做查某囝，他來做仙女，這個出世佇天頂本是有有的有的有的人出世天頂伊有厝 mansion。了，別個出世做仙女是我我，這就是啥物啊？有的人布施做頭，了別日伊來出世做仙女，啊，規頓個了，名爾爾是，像講啊，Mrs. Tan 的，Mrs. Tan 的厝，但是我人住佇个厝本是像，伊去佗落我人是佗落，伊食啥物我人食相像，是講名伊趁一較大名，所以這就是咱布施咱明白。結好緣，結好緣，住佇天頂，真正濟仙女無厝，但是相真正相像這物件。所以這個你出世做尪公了後，伊管嘛，因為啥物事我今日來出世按呢大，一千個仙女做我的，大大佇我的身邊，了管哦，因為我雨水隨隨落來，拄好人佇做 dana，就做 dana，這人看著。哦，這個尪公就無點滴滴滴落來，所以問，Buddha 知是一罪，但是 Buddha 就伊問，都是一罪，就是講我是一個查某囝，我的頭家啊，拍我死的，啊你無收佇心肝，伊人我我是出世佇天頂，人歡喜，無無關係。所以這個咱明白，頭先我講了，這是忉利天。落來閣起閣一言是叫 Yamadeva，Yamadeva 是閻魔天。這閻魔天啊，毋是閻羅王，閻魔王。閻魔王是住佇地獄的尪公，伊人是較低尪公，了去遐邊啊，佇高啊，佇地獄的。這閻魔王啊，這閻 Yamadeva，這個尪公，伊人這個尪公。較較快樂過天宮的天頂，伊人的身軀較較幼，伊的身軀較較媠，伊的厝七七項的寶的個了，連伊人的官另外官，伊人的身軀另外水，另外油，這叫做 Yama 天。伊人的歲壽144 million 年，天講的百分36 million 年，伊咧是144 million 年，咱的世間的年高。伊人一日一暝，咱這邊200年，所以人看伊人會真正快樂。這 Yama world，我這邊我因為我時間誠短，我欲割減淡薄。